봄철 건강지킴이는 바로 이것. 미세먼지와 황사에서 건강을 지키는 마누카꿀. 연예인도 극찬한 엄청난 효능 3가지 바로 알려드릴게요. 첫째, 기관지 보호와 면역력 강화. 항산화 성분이 염증을 줄이고 미세먼지와 황사로부터 기관지 점막을 보호하고 면역력을 강화해줍니다. 둘째, 강력한 항균 항암 작용. 메틸글리옥살 성분이 병원균을 억제하고 암세포 성장을 막는 데 도움을 줍니다. 셋째, 소화 개선. 플라보노이드와 페놀 같은 천연 항염 성분이 위점막을 보호하고 장내 환경을 개선해줍니다. UMF10 이상의 마누카꿀을 선택하세요. UMF는 마누카꿀의 항균 활성도로 수치가 높을수록 더 강력한 효과를 기대할 수 있습니다. 하루 한두 스푼을 공복에 드시거나 따뜻한 물에 섞어 드세요. 마누카꿀로 암 예방과 봄철 건강관리까지 지금부터 시작해보세요. 구독과 좋아요로 더 많은 건강 꿀팁 받아보세요.